เวลาต้องเต๊ารุ่งรายถี ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะหลี ตี้นอนหมอนผ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า จะไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงาน ขวายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิกั๋นหาไว้ มุ่งมั่นด้วยใจ๋ เส้นฝันฝั่งใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนนายก ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิ เฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดฝายหิน เฟซบุ๊กของสถานีมรดกธรรม วัดวังสิงห์คำ เฟซบุ๊กของญาติธรรมญาติโยมทุกท่านตี้ได้ติดต๋ามแล้ว กดแชร์ กดไลก์ หื้อกับญาติธรรมในกลุ่มได้สดับฮับฟัง และเจ๊านี้ก็เป๋นพิเศษ ได้ทดลองกระจายเสียงจากสถานีมรดกธรรม ตางเฟซบุ๊กเน่อ ปี้น้องศรัทธาตี้ฟังอยู่ ใค่หันตุ๊ลุงเป๋นจาใด ก็เข้าไปตี้เฟซบุ๊กของสถานีมรดกธรรม ก็จะได้ฮับทราบฮับหัน ได้ฮู้ได้หันกั๋นตวย ก็วันนี้ทดลองกระจายเสียงตวย ก็มีหลายท่านหลายคนเข้ามาฮับชมในวันนี้ เจริญปอนเน่อ หลวงยศ แล้วก็มีโยมเป๋นภาษาอังกฤษ ตุ๊ลุงอ่านบ่ค่อยได้นะ ต๋าก็บ่ค่อยนี่ละ ก็ขอบคุณอนุโมทนากดแชร์กั๋นไปตวยเน่อ กดแชร์กั๋นไปในกลุ่ม เปื้อตี้จะได้เข้ามาฮับฟังเสียงธรรมะกั๋นในยามเจ๊า ลุกเน่อ ลุกกั๋นได้ละเน่อ ลุกกั๋นได้แล้ว 6 โมง 20 นาทีแล้ว ใผยังบ่ตื่น ยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาถึงแล้ว ลุกกั๋นได้ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า หื้อสดชื่นแจ่มใส ไหว้พระนบธรรม แล้วก็มาตระเตรียม กึ๊ดตี้จะทำกิจกรรมกิจก๋าน หน้าตี้ก๋านงานต่างๆ ในรอบวันของวันนี้ เปื้อหื้องานสำริดสำเร็จผลไปด้วยดีเน่อ ตื่นกั๋นได้ ลุกกั๋นได้แล้ว โบราณเปิ้นกล่าวไว้ว่า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ถ้าใผใค่กิ๋นผักตังเก๊าก็ลุกขวายเต๊อะเน่อ อันยอดเมาะๆ เปิ้นเอาไปหวดหมด ตั๋วเก่าลุกมายามขวาย เผื่อไปเหลือกะเข็ด ก็ตื่นกั๋นเจ๊าๆ เวลาของเฮาจะไปปล่อยหื้อมันเสี้ยงซ้ำไปโดยเปล่าประโยชน์ เพราะทุกท่านทุกคนมีเวลาเต้าเดียวกั๋นหมด 24 ชั่วโมงเหมือนกั๋นหมด เพราะว่าจะเป๋นยาจก วณิพก ขอตาน ก็จะมีเวลาเต้าเดียวกั๋น เถิงเจ้าฟ้ามหากษัตริย์ก็ 24 ชั่วโมง เพราะว่าความ ได้ลิงก์ออกไป ใผตี้มีโทรศัพท์ มีหยัง ยาจก วณิพก ขอตาน ก็จะมีเวลาเต้าเดียวกั๋น เถิงเจ้าฟ้ามหากษัตริย์ก็ 24 ชั่วโมง อาตมาภาพหรือตุ๊ลุงก็ 24 ชั่วโมง ญาติโยมก็ 24 ชั่วโมงเหมือนกั๋นหมด บ่มีใผได้นักกว่าใผเน่อ เพราะฉะนั้นจะต้องบริหารเวลาหื้อมันคุ้มค่า จะไปปล่อยเวลาหื้อมันสิ้นไปโดยเปล่าประโยชน์ จะไปหันแก่นอนเน่อ โอ้ อากาศเย็นสบายตุ๊ลุง บ่ใค่ลุกเตื้อนี่นะ เผื่อจะลุกมาแหมก้ำตะวันเกิ่งฟ้าละ จะไปอ้างหนาว อ้างฮ้อน อ้างเจ๊า อ้างค่ำ ลุกมาทำก๋านทำงานกั๋น เถิงเวลาพักเฮาก็พัก เถิงเวลาทำงานเฮาก็ทำงานกั๋นเน่อ วันนี้ก็มาฟังพระธรรมเตสนามรดกธรรมกำเมืองกั๋นต่อ ในเรื่องของแปดแล้งออกยอด ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อฟังจบไปกั๋นแล้วเจ็ดต๋อนตวยกั๋นเน่อ ต๋อนนี้จะเป๋นต๋อนตี้แปด ก่อนตี้จะเตสน์เตสนาในต๋อนต่อไป ก็ขอนำเอาเนื้อหาสาระเรื่องราวในต๋อนตี้แล้ว ได้มาอู้มาจ๋า เปื้อตี้จะได้ปะติดปะต่อเรื่องราวหื้อกับญาติโยมศรัทธาเน่อ ในต๋อนตี้แล้วก็ได้มาเถิงตึงสอง คืออโนจาและตุกตะโพธิสัตว์เจ้า หลังใจ๋คาเดียวกั๋น ตางอโนจาแล้วก็ตุกตะ ก็ได้จ้วยกั๋นเซาะว่าหากิ๋นต๋ามประสา แล้วก็มีอยู่วันนึ่ง อโนจาก็มาหันว่า เออ สามิก๋าตุ๊กข์ยาก ใค่หื้อปบปะกับความสุขแหมสักครั้ง ก็เลยถอดเอาแหวนตี้ได้ฮับติดตั๋วมา เอาหื้อกับตุกตะ เอาไปเซาะ แล้วก็กำเจ้าว่า ปี้นี้ไปขายเน่อ ขายได้เต้าใดแล้ว ปี้ก็ใค่อยากอันใด ใค่ได้อะหยังปี้ก็ซื้อกิ๋นเต๊อะ เซาะกิ๋นเต๋มตี้ ซื้อข้าวสาร ซื้อหยังมา เรื่องราวต่างๆ โพธิสัตว์เจ้าตุกตะก็บอกเรื่องราวหื้อฟัง อโนจาก็บอก โอ้ ปี้เหย อันนั้นมันแหวนคำเน่อ ก้ามันบ่ใจ้ถูกๆ นะ บ่าเดี่ยวนี้บาท 26,000 ป๋ายก่อเน่อปี้เน่อ ก็บอกหื้อตุกตะไปเซาะตวยหามากำ โพธิสัตว์เจ้าตุกตะก็ไปตวยเซาะแหวนตี้เอาขว้างไป ก็ ปรากฏว่าเก็บได้อยู่ แล้วก็เอามาหื้อ แล้วก็บอกหื้ออโนจาว่า โอ้ อันเนี้ย บ่เลอะขี้เต๋อเนี่ย ในป่ากล้วย ปี้ไปเก็บตองเก็บหยังหัน บ่เลอะ โอ้ ก๋องโกด อย่างนั้นก็ปาอโนจา แล้วก็ไปฮู้ไปหันใส่คำ ก็เก็บปิ๊กมาบ้านมาจอง แต่ก็ปฏิบัติต๋นปฏิบัติตั๋วเหมือนเดิม บ่ได้ปฏิบัติตั๋วเปลี่ยนแปลงไปจากเดิม อยู่มาวันนึ่ง พญาเจ้าเมืองมีใจ๋ใค่แข่งม้ากับไพร่ฟ้าประชาราษฎร์ ก็เลยประสานเจ้าบ้านเจ้าเมือง ตลอดจุนเติงหมู่เจ้าสูเจ้าตังหลายเนี่ย เฮาจะแข่งม้ากั๋น มาแข่งกั๋นเน่อ ใผห้ามขาด คนใดขาดก็จะมีโต้ษ ข่าวสารนี้ไปเถิงยังบ้าน จะเยียะจาใด จากนั้นก็เลยจ๋ำเป๋น เพราะมันเป๋นอาชญาเจ้า ตังอโนจาก็บอก ปี้ไปเซาะซื้อม้าไป เลือกเอาเต๋มตี้เต๊อะ โพธิสัตว์ก็บอกว่า โอ้ เฮาบ่เกยบ่ฮู้จัก ม้าจาใดจะโล่นบวยโล่นจ๊า เฮาบ่เกยสักเตื้อ อโนจาก็บอก อั้นเป๋นหยัง เดี๋ยวข้าเจ้าจะไปเลือกหื้อ แล้วก็ก้อยหื้อปี้ เดี๋ยวข้าเจ้าจะไปผ่อ ไปจ่ายตางค์หื้อ แล้วก็หื้อปี้ไปเลือกเอา จากนั้นอโนจาก็เอาสตางค์ไปซื้อม้าของป้อเศรษฐี ซึ่งป้อเศรษฐีนี่เปิ้นเลี้ยงม้าเอาไว้แข่งตวยพ่องเต๊อะ อโนจาก็ไปสั่งผ่อ แล้วก็จ่ายสตางค์หื้อกับป้อก๊า หื้อกับเจ้าของม้า แล้วก็ปิ๊กมาบอกหื้อทุก ต๋อนนี้ไปจ่ายสตางค์เรียบร้อยแล้วเน่อ ปี้ก็ไปเอาได้ แล้วก็หื้อปี้วิธีก๋านเลือกม้า หื้อปี้คอกม้า แล้วก็หื้อเปิ้นปล่อย ถ้าม้าตั๋วใดตี้มันเยี่ยมตองแตก อันนั้นบ่ต้องเอา หื้อไปเลือกเอาม้าตี้เยี่ยมยอดตองบ่แตก โพธิสัตว์เจ้าก็ปฏิบัติต๋ามนั้น ก็ไปเซาะเลือกม้า เศรษฐีก็ป่อยม้าเอามาหื้อผ่อเป๋นตั๋ว เป๋นตั๋ว เป๋นตั๋ว แล้วก็หื้อเตียวเยี่ยมตองไป ปรากฏว่าไปได้ม้าตั๋วย่องแย่ง ย่องแย่ง ขี้ปุ๋มย่องแย่ง เตียวเยี่ยมตองปอบ่แตก จะเอาตั๋วนั้นน่ะ เศรษฐีเจ้าของม้าก็บอก โอ้ อีดูต้านยังบ่เลือกเอาม้าปะเลอะขี้เต๋อ เป๋นร้อยเป๋นปัน ตุ้ยปีดีงามก็มี สูงใหญ่อย่างใดก็มี เลือกเอาก่ะ ไปเอาอย่างตั๋วนี้ โพธิสัตว์เจ้าก็บอกว่า โอ้ จะเอาอันเนี้ย ตกลงซื้อกั๋นไป จากนั้นก็เอาไปปิ๊กบ้านปิ๊กจอง แต่ว่าได้เตสน์เตสนามาเถิงตี้นี่ เวลาหมด หมดเวลา วันนี้ก็เจิญสาธุชนญาติโยมตังหลายเน่อ ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปดแล้งออกยอด ในต๋อนตี้ 8 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา แปดแล้งออกยอด ลำดับมาเถิงยังต๋อนตี้ 8 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ตัสสา วิภาตายะ รัตติยา กั๋นคืนนั้นรุ่งสายฟ้าปุ้งเรืองไร้ เจ้าสายใจ๋กำพร้าก็เข้าป่าหาต๋อง ได้เป๋นก๋องหลายหลาก แล้วก็พรากคืนมา นางอโนจายอดซอยก็กล่าวถ้อยไขกำว่า กั๋นองค์คำปี้เจ้าได้ไต่เต้า เตียวไปเถิงเวียงใจ๋ ตี้ต้องเข้าเขตห้องเศรษฐี ไขวตีกล่าวอู้หื้อเศรษฐีฮู้ความในแล้ว เร็วไวอย่าได้หย่อน เอาตองใบอ่อนวางดู ตี้ประตู๋คอกม้า นั่งอยู่ท่าดาดี หื้อเศรษฐีฮ้องบอก ปล่อยม้าออกมาปาน ตั๋วใดหันฮอยย่ำต้องอ่อนจ๋ำเปปัง อย่าได้หวังใฝ่เอื้อ บ่ใจ้เจื้ออาชาไนย แม่นตั๋วใดมาย่ำตองบ่จ๋ำเป๋นฮอย จุ่งเปียย่อยหื้อมัน เอาม้านั้นมาปัน เถิงตั๋วมันบ่ใหญ่ ต้องก็ใก้ปุมลาม เถิงบ่งามกอดแล้ว เตี้ยงเป๋นม้าแก้วเจียงคาน หน่อโพธิญาณกำพร้า ฟังกำนางว่าจ๋าไข ก็เร็วไวฟั่งฟ้าวไปสู่ดาวเศรษฐี ไขกำดีบอกเล่าหื้อฮู้เก๊าต๋ามรายแล้ว ผันผายไปก่อน เอาตองอ่อนลงวาง ตัดก๋างตางประตู๋คอก ปล่อยม้าออกลองจาม ม้าตั๋วงามใหญ่น้อย มี 500 กะนะนา พดออกมาคำเยื่อมตองแตกจ๋ำเปปัง เจ้าก็เอายังตองใหม่มาเปลี่ยนใส่เร็วไว ม้าตั๋วใดก็แล้ว บ่กล้าแกล้วหันฮอย ดาหมดสอย 500 ค้างม้าตั๋วน้อยตั๋วเดียว ดูบ่เร็วแต๊โสด ผางร้ายโหดเหลือต๋า พดออกมาหลังหมู่ ยกตี๋นสู่ใบตอง อันวางห้องไว้หั้น ม้าตั๋วนั้นเดียวป่อย บ่มีฮอยเตียวตี๋นย่ำ ตองบ่จ๋ำเปปัง หน่อปุทธังหันแล้วใจ๋ผ่องแผ้วยินดี บอกเศรษฐีผู้ใหญ่หื้อมัดไว้เร็วไว ว่าเป๋นม้าใจ๋แห่งข้า จักเอากว่าบัดเดี่ยว เศรษฐีเร็วบ่จ๋า รีบมัดม้านำมา แล้วก็จ๋าตันต่อว่า ดูราหน่อจายราม ม้าตั๋วงามบอดน้อย มี 500 เป๋นตรา สันใดจาตั๋วเจ้า บ่กึ๊ดเล่าจะเติงปอย มาเติงจะเปิงใจ๋ม้า อันต่ำจ๊าสามาน หนังก็ยานผอมเปิด เมื่อมันเกิดผดมา แม่มันกล้ากล้ากล้ากรอยกราด จีวิตขาดเป๋นผี ม้าดีดีมีมาก เจ้าจุ่งลากไปตอม ส่วนม้าผอมนี้นา จุ่งละไว้สันเดิมแต่เต๊อะ ว่าอั้น เมื่อนั้นตุ๊กตะกำพร้าก็ตานว่า ต๋ามมีม้าตั๋วปี้ตั๋วใหญ่ ข้าบ่ใฝ่ใจ๋เติง ย้อนร่ำเปิงกึ๊ดเล่าเถิงตั๋วเก่าองค์เดียว ตั๋วก็เตียวกำพร้า เปิงขี่ม้านั่งยาน ตุ๊กับผานเป๋นกู้ คนจุผู้หันสม เจ้าอุดมกล่าวแล้วก็จูงม้าแก้วเตรียมใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่เกหา บอกอนุจาหน่อนาเอา หื้อฮู้เก๊าต๋ามมี นางสมชลียอดซอยก็กล่าวถ้อยกำใหญ่ว่า ปี้บ่ใส่ใจ๋เฮย เจ้าปี้หากแม่นตี้ต๋ามกำ เ ป๋นม้าคำม้าแก้ว จักหื้อแล้วมโนนัย เป๋นม้าใจ๋โจคลาภ อาจจักผาบศัตรู ขอบุญจูปี้เจ้าก้อยผ่อเฝ้าเล็งแลแด่เต๊อะนา กั๋นเถิงวันมาฮอด นางแก้วยอดอโนจาก็ใค่จะบอกเล่าหื้อแก่เจ้าผัวขวัญ ว่าปี้อย่าผันเร่งม้าล้ำเจ้าฟ้าราชา เถิงม้าลาเร็วกว่า ปี้เจ้าอย่าได้เหลือ เฮาเป๋นเครือไพร่ไต เจื้อยากไร้คนผัน อย่าได้หันล้ำเต้า เยียวต้านเฮาโกธา ปริหาโต้ษใส่หื้อเดือดไหม้วำวาย ขอ ต๋นแถมใหม่ เปลี่ยนจื้อต๋นแถมใหม่ กั๋นเต๊าไท้ถามดู หื้อปี้จะอู้ว่าจื้ออ้ายหลานกู ว่าอั้นเป๋นจื้อจั๊นปิตา หากใส่มาดังอี้ หื้อกล่าวจี้สั่งจา หนอปุทธังฟังแล้วก็ขี่เก๋ม้าแก้วอาชา เข้าปะลาเตศตองเถิงรอดห้องสนามหลวง คนปันปวงมวลหมู่แวดอยู่เฝ้าดาหาร พร้องก็มาจากั๋นเยาะเย้ยว่าอ้ายขี้ไร้คนผาน ม้าหนังยันเถิบถาบ จักไปผาบสั่งจา พ่องก็จะหยาบจ๊า ว่าอ้ายกำพร้าตั๋วผอม ม้าบ่ตอมของยอง หากแม่นจ้องเดียวกั๋น เสียงมีมันตั๋วดาวใคร่หัวเศร้า นั้นเรื่องต๋นบุญเรื่องกำพร้า ก็ตอบต้ากำดะ บ่ตอบต้ากำใด บ่จาใค่กล่าวอู้ เต้าดักอยู่คนเดียวก็มีหั้นแลนา ตัสมิง คเณศ ในขณะนั้นไส้ เต้ายศใหญ่ราชา มีอาชญาปงขาด หื้ออำมาตย์คนใน ตังไพร่ไตใหญ่น้อย มีเป๋นถ้อยหลวงหลาย แบ่งเป๋นสายเป๋นหมู่ จูงเอาม้าลงสู่สนาม เจื้อลองจามเล่นแข่ง แม่นม้าแห่งคนใด แล่นเร็วไวล้ำหน้า เอาไปต้าลองจามกับม้างามตั๋วใหญ่ แห่งเต้าไท้หอคำ คนหนานำสะสู่ แบ่งเป๋นหมู่เป๋นสาย ขี่ม้าพายหกแล่น ม้าหิแห่นเนืองนาน ฟูฝุ่นเป๋นควันมะมุง ธุลีฟุ้งไปบน จุมหมู่คนโห่ฮ้องสนั่นกองดินดาน หน่อโพธิญาณกำพร้า ก็ขี่ม้าเตรียมใจ๋ ม้าเร็วไวขันนา ล้ำหมู่ม้าตังหลาย ใผบ่หมายล้ำได้ แข่งจะใจ๋หลายตี้ ม้าตั๋วดีแห่งเจ้า ก็แป๊เล่าจุหน จุมหมู่คนตั๋วดาว ฮ้องเอิ้นกล่าวอัศจรรย์ ม้าหลายปันแข่งต๋า บ่แป๊ม้าคนผาน โคแข่งไปเมินนานสุดซ้อย เหลือม้าน้อยเดียวดาย ก็มีหั้นแลนา เมื่อนั้น พญาต๋นใหญ่เป๋นเจ้าไพร่ประจา หันหน่อพุทธาน้อยนาฏ ขี่ม้าอาจเร็วไว บ่ก๋านใผสักผู้ ยอบยังอยู่เดียวดาย เต๊าผันผายบ่จา คืนขี่ม้าอาชาไนย ตั๋วเตียมใจ๋หัดเฮา ไปสู่ดาวหน่อพุทธา มีอาชญาบอกกล่าวว่า ดูราบ่าวจายราม มึงจุ่งจ๋ำต่อต๋า กับเจ้าฟ้าต๋นกู หื้อคนดูทั่วห้อง ได้ฮู้ส่องหันใส ว่าม้าใผจักแป๊ หื้อฮู้แน่บ่าเดี่ยว แล้วรีบเร็วขี่ม้าไปก่อนหน้านำตาง เจ้าบุญขว้างน้อยนาฏ ขี่ม้าอาจเตียมใจ๋ รีบเร็วไปฟั่งเฝ้า ก็ตันเต๊าบัดเดี่ยว คนเกี่ยวเกี้ยวโห่ฮ้องสนั่นก้องสนาม ม้าตั๋วงามเจ้าฟ้าหกแล่นกว่าเร็วไว ม้าอาจเตียมใจ๋แห่งเจ้า ก็แล่นเข้าตวยตัน กั๋นจักผันขึ้นล้ำหน้า เจ้าก็จักกว่าหนหลัง มอกเปียงยังม้าเต๊า บ่ล่วงดาวไปไก๋ ย้อนสายใจ๋ยอดซอย งามจื้นจอยอโนจา ได้บอกมาแต่เจ๊า ว่าอย่าได้ล้ำเจ้าเหนือหัว ย้อนว่าตั๋วเป๋นไพร่แป๊เต๊าไท้ราจา เยียวไพญาจักมาต้องในแห่งห้องสันดาน หน่อโปธิญาณฮู้ไขว้จักมาไว้เปียงกั๋น คนเล็งหันทั่วดาวโห่ฮ้องเศร้ายินดี เจ้าบุญมีกำพร้ากับเจ้าฟ้าห่อใจ๋แข่งกั๋นไป เถิงค่ำใผบ่ล้ำเหลือใผ เจ้าห่อใจ๋ยศใหญ่ มีใจ๋ใฝ่จมบาน ซึ่งม้าหาญตั๋วน้อย แห่งจายถ่อยอนาถา จิ่งสัญญาบอกแจ้งหื้อยั้งแข่งบ่าเดี่ยว แล้วจะเหลียวตันต่อ ซึ่งเจ้าหน่อปุทธาว่า นามาจื้อเก๊ามึงนี้เล่าสันใด ม้าตั๋วไวองอาจเกิดจากจาติขกุล หรือมีบุญเตื่อมแทงได้จากแห่งใดมา ส่วนเก๊กหาแห่งห้องมึงอยู่ต้องแดนใด จุ่งจักไขบอกเล่าหื้อฮู้เก๊าต๋ามราย เจ้าบุญภายหน่อไทยก็น้อมไหว้ทูลสาร ว่าข้าแด่พระผู้บานปิ่นเกล้า ต๋นเป๋นเก๊าปารา จื้อข้านี้นาผางร้าย จื้อว่าอ้ายหลานกู บ่เปิงหูแต๊ใส่ป้อใส่ไว้เดิมมา ส่วนอัสมาน้อย ข้าคนถ่อยตกผาน กระตำก๋านฮับจ้างเศรษฐีอ้างแป๋งปัน จิ่งยกปันหื้อข้าไว้แข่งต๊า ต๋ามกำแห่งองค์คำต้านเต้า ได้ฮ้องเป่าเจ้าเมือง ข้านี้เคืองกั๋นอยากตุ๊กข์ลำบากอนาถา อยู่เกหาข้างขอกหนปายนอกเวียงใจ๋ เจ้าก็ใค่ไหว้กล่าวแก่ต้านเต้าจุประก๋าน พระผู้บานยศใหญ่มีใจ๋ใฝ่แป๋งปัน ตกรางวัลหลายแหล่ ยื่นปันแก่หน่อปุทธา เจ้าก็ลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตะโต ปัฏฐา ยาแลกแต่นั้นไป ไปนา บ่เนิ่นจ๊าเหิงนาน พระผู้บานยศใหญ่ อาชญาใส่วางต่ำ ว่าต๋นองค์คำเจ้าฟ้า จักเข้ากว่าดงตาล ย้อนใจ๋ผันใฝ่อ้างใคร่ได้จ๊างกว้างทลาย หื้อคนใจ๋ไพร่ฟ้าคืนขี่ม้าตวยไป เครื่องครัวใดน้อยใหญ่อันจักใจ๊ไปนาน คือข้าวสารพริกแห้งจุ่งหื้อแต่งนำไป แม้นคนใดเว้นขาดเตี้ยงบ่กลาดมรณา ย้อนอาชญาต๊าวไท้จักตกใส่ไปลูนบ่อย่าจะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาแปดแล้งออกยอด ต๋อนตี้ 8 ก็บังคม สาธุชนญาติโยมตังหลาย ได้สดับฮับฟังพระธรรมเตสนาเรื่องแปดแล้งออกยอด ก็จบปริปุณณังไปแถมต๋อนนึ่ง เรื่องราวสาระคติธรรมตี้ได้เตสน์หื้อกับสาธุชนญาติโยมได้ฮับฟังนั้น ก็สามารถตี้จะน้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำ ป้อพญาก็ได้มีอาชญาหื้อเหล่าเสนาอามาตย์นำม้าไปแข่ง และโพธิสัตว์เจ้าตุกตะ ก็ได้ปฏิบัติต๋ามอาชญาเปิ้น โดยมีอโนจาสี่ภริยา ได้แนะนำพร่ำสอน ชี้แนะบอกกล่าวว่า ปี้เหย เวลาไปแข่งม้า เถิงแม้นม้าเฮาจะเวย จะเก่งขนาดไหน แต่ว่าเมื่อไปแข่งกับเปิ้น จะไปหื้อม้าเฮาเนี่ยล่นล้ำหน้าม้าป้อพญาเน่อ ถ้าล่นล้ำไปดีบ่ดีก็จะมีภัยมาสู่ตั๋วเก่า เพราะฉะนั้นต๋อนแข่งกั๋นนั้น ม้าตั๋วอื่นๆ ก็ป้ายก๋านไป เหลือแต่ม้าของตุกตะ พอจะล้ำจะล้ำ ตุกตะก็จักเจื้อกไว้ บ่หื้อม้าได้ล้ำหน้าไป จ๋นกระทั่งค่ำ ป้อพญาก็เลยสั่งยุติก๋านแข่ง ไปแอ่ว ไป เปิ้นฮ้องว่าหยังก่อ เข้าป่า เปื้อไปพักผ่อน ไปล่าสัตว์ ไปหยังหมู่เนี่ย ก็เลยสั่งหื้อเสนาอามาตย์ตังหลาย ตระเตรียมสัมปติเข้าของ ตลอดจ๋นพริกเกลือ อะหยังต่างๆ เหล่านี้หื้อพร้อม แล้วก็จะเคลื่อนขบวนออกไปป่า ในต๋อนนี้ อโนจาก็ได้กำชับบอกหื้อโพธิสัตว์เจ้าแถมว่า ระหว่างตางก็เช่นเดียวกั๋นเน่อ จะไปหื้อม้าเฮาไปล้ำหน้าป้อพญา และเวลาเปิ้นถามจื้อเสียงเรียงนามก็ต้องเปลี่ยนใหม่ละ เปลี่ยนว่าจาใด เปลี่ยนว่าอ้ายหลานกู ถ้าป้อพญาถามมึงจื้อหยัง ก็หื้อบอกเปิ้นอ้ายหลานกู เนี่ย บ่หื้อว่าจื้อตั๋วเก่าละ ซึ่งในต๋อนนี้ก่ำลังจะเข้าสู่โหมดของก๋านเข้าป่า อุทยานป่าไม้ เรื่องราวจักเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป สารคติธรรมญาติโยมตังหลาย ในต๋อนตี้อโนจาได้สั่งกำชับหื้อตุกตะ อันเป๋นสามิกาว่า ในขณะตี้ไปแข่งม้า หรือว่าไปเทียบม้ากั๋นกับป้อพญานั้น จะไปล้ำหน้าป้อพญาเน่อ อันเนี้ยญาติโยมตังหลาย ถ้ามองแหมอันนึ่งก็คือเป๋นกิริยามารยาทของอันผู้ดี เฮาเป๋นลูกน้องก็ต้องฮู้ตั๋วว่าเฮาเป๋นลูกน้อง ก๋านล้ำหน้าบางคนถามว่าดีไหม ดี ถูกต้องไหม ถูก แต่มันไม่ถูกใจ๋ก็มีลอ บ่ว่าจะเป๋นระดับใดก็จ้าง จะไปอวดหลวกเหลือเปิ้น จะไปล้ำหน้าเปิ้น เปิ้นเป๋นเจ้าเป๋นนาย เปิ้นมีอำนาจบัด เปิ้นมีอำนาจ จี๊เป๋น จี๊ต๋ายได้ เตื้อ อย่างยกตั๋วอย่างสมมุติตุ๊กตะ ไปขี่ม้า ไปแข่งม้า ม้าหากแข็งแรงแต๊ แล้วก็สามารถตี้ล่นข้ามล้ำหน้าป้อพญาได้ เฮาลองมากึ๊ดผ่อ ถ้าเหตุก๋ารณ์เป๋นจาอั้นล่ะ พญาเปิ้นจะเอาหน้าไปไว้ตี้ไหน และสุดท้ายอย่างตี้จะต๋ามมา บ่ใจ้รางวัลดีเด่นนะ จะต้องโดน เป๋นมาเถิงปัจจุบันเนี้ย บ่ว่าจะไปเยียะก๋านเยียะงาน เป๋นข้าราชก๋าน เป๋นหยังก็จ้าง เปิ้นว่าหลวกหยังหื้อเอาไว้ตังใน แต่ก็บ่ใจ้ว่าบ่ฮู้เรื่องสักอย่าง ไปเอาจ๋นเปิ้นสั่งอะหยังก็เยียะหมดล้ำไปก็บ่ใจ้นะ ต้องพิจารณาดู อันไหนควร อันไหนบ่ควร บ่ว่าจะอยู่ในตี้ไหนฐานะใด เฮาก็ต้องฮู้ตั๋วว่าเปิ้นเป๋นใผ ต๋ำแหน่งหน้าตี้เปิ้นเป๋นจาใด เฮาเป๋นใผ เฮาก็ต้องปฏิบัติไปต๋ามนั้น ต๋ามกำสั่งต่างๆ เพราะฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ ตี้ได้ติดต๋ามฮับฟังในรายก๋านวันนี้ นำไปกึ๊ดพิจารณาตั๋วเอง โอ้ ต้องอนุโมทนา กราบขอบพระคุณเน่อ วันนี้ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ก็ได้เข้ามาชมตวย แล้วก็ไลฟ์ต่อในสถานีมรดกธรรม วันนี้ทดลองออกเป๋นวันแรก แล้วก็มีคุณโยมแม่หมอมัทนาก็เข้ามาส่องมาผ่อตวย ไหว้สา เปิ้นบอกก็อนุโมทนาตวยเน่อ ต้าน ผอ. บอกว่าต่อไปอีก 15 นาทีเน่อ ปะโธ่ 7 โมง 15 ปุ้นก่อนนะ ก็ลองดูผ่อ เพราะว่ากิจภาระตี้จะต้องทำก็มีอยู่ ถ้านั่งกั๋นในห้องส่งนี่ ก๋านตังนอกก็จะบ่ได้หยังมะ ก็อนุโมทนาขอบคุณเน่อกับทุกท่าน ก่อนตี้เฮาจะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋นนั้น วันนี้กราบขอบพระคุณต้านผู้อำนวยก๋านสถานีเน่อ บ่ว่าจะเป๋นสถานีวัดฝายหิน อันมีต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ เป๋น ผอ. สถานี แล้วก็มีสถานีวัดหนองก๋าย ต้านพระครูเจ้าพร้อมด้วย ลืมจื้อเปิ้นนะ ถามเปิ้นก็บ่บอก เดี๋ยวจะไปค้นพร้อมกั๋น จื้อของต้าน ผอ. วัดหนองก๋าย พระครูสัญญาบัตรใหม่จ๋ำบ่ได้ ต้านอาจ๋ารย์พระครูวิศวัตร ผอ. 104 ถ้าฮู้ส่งไลน์มากำเน่อ บอกหื้อกำ ไลน์ไปถามเปิ้น เปิ้นบ่บอก ก็ขอบคุณตวย แล้วก็ต้าน ผอ. ต้อม ผอ. ของ CM77 ก็ได้ร่วมกั๋นลิงก์สัญญาณเสียงธรรม แล้วก็มีต้านอาจ๋ารย์พระครูสุธี สุตะสุนทร ต้าน ผอ. สถานีของพระพุทธศาสนาจังหวัดเจียงฮายตวย อันนี้ลิงก์เป๋นประจ๋ำในภาคกลางคืน ก็มีข่าวสารมาแจ้งหื้อกับญาติโยมตังหลายเน่อ มีงานพระราชทานเพลิงศพ 2-3 วันนี้ก็ป่วยล้อจบไป ก็ต่อไปนั้นก็จะเป๋นงานพระราชทานเพลิงศพ หลวงป้อ หรือว่าหลวงปู่ ต้านพระครูสุวัฒน์วรคุณ หลวงปู่ครูบาทองคำ จันทวัณโณ อดีตตี้ปรึกษาเจ้าคณะตำบลวัดเกต อดีตเจ้าอาวาสวัดสันป่าคอยเน่อ ในวันตี้ 28 29 30 31 วันตี้ 31 จะเป๋นวันพระราชทานเพลิงศพตี้วัดสันป่าคอย เจิญญาติโยมตังหลายศิษยานุศิษย์ไปร่วมงานโดยทั่วกั๋น แถมขอนนึ่งก็คืองานพระราชทานเพลิงศพ หลวงปู่พระเทพ พระเดชพระคุณหลวงปู่ต้านเจ้าคุณพระเทพวุฒาจารย์ หลวงปู่ชูเกียรติ อดีตเจ้าอาวาสวัดเจดีย์หลวง ซึ่งจะมีพิธีพระราชทานเพลิงศพในวันเสาร์ตี้ 20 กุมภาพันธ์เน่อ เจิญญาติโยมตังหลายไปร่วมงานโดยทั่วกั๋น ตางวัดวังสิงห์คำขออนุโมทนาขอบคุณกับสาธุชนญาติโยมเน่อ ตี้ได้ร่วมบริจาคในก๋านตี้เฮาจะปิดทองหลวงป้อพระเจ้าตันใจ๋ สารูปของครูบาเจ้าศรีวิชัย อนุสาวรีย์หรือว่าสารูปของหลวงพ่อสด สารูปของหลวงปู่ทวด สมเด็จพุทธาจารย์โต แล้วก็พระรอดหลวง ซึ่งจะได้ปิดทองคำเปลว 100% เปื้อหื้อประกายพระรัศมีเป๋นตี้กราบไหว้สักการะปู๋จา ก็ขอประชาสัมพันธ์เจิญจวนทุกท่านเน่อ ท่านใดมีจิตเจตนาศรัทธาจะร่วมเป๋นเจ้าภาพในก๋านปิดทองก็แผ่นละ 9 บาท แผ่นละ 9 บาท เป๋นทองคำเปลว 100% ก็ขอขอบคุณอนุโมทนาบุญกับทุกท่านตี้ได้ร่วมโมทนาบุญเข้ามา อันมีโยมสุภาพ โยมเทียมจันทร์ ขันนา ตะวานี้เป๋นวันครบรอบวันเกิดของเปิ้น ก็ต้องอวยปอนย้อนหลังเน่อ ขอหื้อโยมสุภาพ ขันนา และครอบครัวมีความสุข ในด้านก๋านต่างๆ ก็ขอหื้อเจริญก้านกุ่งรุ่งเรือง Happy birthday to you กับคุณโยมสุภาพ คุณโยมเทียมจันทร์ ขันนา ตวย ก็ได้ร่วมโมทนาบุญมา 500 บาท แม่สุพัฒน์ เอี่ยมเจริญ พร้อมครอบครัวลูกเต้าเหล่าหลาน อุทิศหื้อนายประวิทย์ เอี่ยมเจริญ 500 บาท แม่เขื่อนแก้ว ตะฟั่น พร้อมครอบครัวจากเวียงป่าเป้า ร่วมโมทนาบุญมา 200 บาท ก็ขอขอบคุณตวย ใค่จะฮ่วมบุญตวย ซึ่งงานนี้มีเจ้าภาพเจ้าศรัทธาเก๊าในก๋านปิดทอง ก็คือคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพเก๊าปฐมฤกษ์ เป๋นมูลค่า เป๋นปัจจัยจ๋ำนวนเงิน 100,000 บาทถ้วนเน่อ ขออนุโมทนาบุญขอบคุณตวย เอา ต๋อนนี้ไปใผจะอู้จะเอ่ยจะจ๋า ตั๊กตายปะสาหน้าไมค์ก็เข้ามาได้เน่อ 081 783 6540 เข้ามาอู้จ๋าปะสาหน้าไมค์ ใผจะอู้ตวยก็เข้ามาเน่อ วันนี้ ผอ. 104 ทดเวลาบาดเจ็บหื้อไปเถิง 7 โมง 15 แต่ก็คงจะไปบ่เถิง ตึกไหนก็ตึกหั้นก่อนเนาะ ใผจะอู้ตวยตุ๊ลุง ฟังอยู่ตี้ไหนตางใด ลุกกั๋นหรือยัง เข้ามาได้เน่อ 081 783 6540 วันนี้เข้ามาตางสถานีมรดกธรรมก็หลายท่าน ก็ขอบคุณอนุโมทนาบุญตวยเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ จากตี้ไหนก่อ จากแม่คือ อ๋อ แม่คือ ดอยสะเก็ด แม่ยอดเน่อ เออ แม่ยอดเน่อ แต่บ่ใส่ยอดกัณฑ์ธรรมเตื้อเนาะ ใส่กัณฑ์ธรรมแล้วเน่อ 20 บาท สาธุ สาธุ หมาน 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 หอม หอมไว้นักๆ ว่าจะเอามาส่งหื้อเน่อเจ้า เออ นะ วันซาว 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 365 วัน แล้วแต่เรามาคูณกั๋นเนาะ สาธุเน่อแม่เน่อ อนุโมทนา เจ้า ไหว้สาเจ้า เจริญปอน เออ โยมแม่ยอด แม่คือ ดอยสะเก็ด อ่ะ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง ว่า อยู่เจตวันหนองหมูเน่อเจ้า เจตวันหนองหมู เจ้า สัญญาณชัดเจนเนาะ เจ้า เจ้า เออ ถ้าใค่หันตุ๊ลุงก็เปิดเข้าไปในเฟซบุ๊กหั้นเน่อ สถานีมรดกธรรม จะได้หันตั๋ว เป๋นตี๋น เป๋นตั๋ว เจ้า เป๋นตี๋น เจ้า เจริญปอนเน่อแม่เน่อ สาธุ เออ สักวันจะไปแอ่วหา เออ เจิญเลยเน่อ สาธุ เจ้า เออ จากเจตวันหนองหมู เป๋นสายตี้สอง จบลงไป อ้าว สายต่อไป ใผจะอู้ตวย เข้ามาเน่อ เจ๊านี้อากาศเย็นอยู่ เหลือเวลาแถม 1 นาทีจะ 7 โมง ของตางหนองก๋าย ของตางซีเอ็ม ตึก 7 โมง แต่ต้านตี้ฟังจาก 104 ทดเวลาบาดเจ็บไปแหม 15 นาที เจริญปอน เจ้า นมัสการ เจ้า แม่ดาราหนองแฝกสารภีเนอะ อ๋อ เด็กหญิงดาราจากหนองแฝกสารภี ว่าจาใดวันนี้ หนองแฝกมันอยู่ริมฮั้วก็มีเนาะ หา ตางไปโฮมเปิ้น เออ ริมฮั้วก็มี เปิ้นเข้าวัดบ่ได้ ทาสีใหม่ เออ ก็เข้ามาใหม่เนอะ เจ้า เออ แม่กา เป๋นก๋ำลังใจ๋เนอะ เจริญปอน สาธุ สาธุ โอ้ ตานเป๋น บ่หื้อเจ็บไข้ได้ป่วยเนอะ อย่างเอี้ย เออ ตลอดเวลา สาธุ อนุโมทนาเนอะ โยมแม่ดาราจากสารภี อ้าว โยมธีรวุฒิ พี่เบล ถวายก๋ำลังใจ๋ตุ๊ลุง มีสุขภาพแข็งแรงครับตุ๊ลุงครับ สาธุ เช่นเดียวกั๋นเนอะ ขอพรกลับไปอภิบาลรักษาเหมือนกั๋นเนอะ ครับ ไหว้สาครับ สาธุ เจริญปอน อ้าว สายต่อไป เจริญปอน ฮัลโหล สองโหล โอ้ ดักปิ้ง อ้าว เข้ามาใหม่ ของแม่จันดี ว่าจาใด เจริญปอน มันไม่ออกอากาศเนอะ ของแม่ หวานกั๋นหมด อ้าว เข้ามาใหม่เนอะ อ้าว เคลียร์หื้อละ ใครจะอู้ตวยเข้ามา สถานีอื่นคงจะตัดไปละ 7 โมงไป แต่ลงเหลืออยู่ 104 เจริญปอน ไหว้สาเจ้า พระครู ฟังอยู่นะเจ้า เออ เจ้า รักษาสุขภาพนะเจ้า สาธุ ใส่กั๋นทำเหียซาวเนอะ เจ้า เจ้า เจริญปอน เออ อู้แต่พ่องหยอกล้อกั๋นเล่นบ่ได้เนอะ ใส่ก็ได้ บ่ใส่ก็ได้ ไม่เป็นไร อ้าว สายต่อไปเข้ามาเนอะ เออ สิงห์เหนือ เออ หลุดไปแหมะ ฮัลโหล เออ เจริญปอนแม่ สถานีบ่ต้องก๋ายเหลืออันเดียวอะเนอะ เออ ว่าไปอันนั้นเปิ้นมีสามคลื่น แต่เปิ้นปกติเปิ้นออกคลื่นเดียว อ๋อ ค่ะ เพราะ เออ คลื่นเปิ้นมีตึงสาม แต่ว่าเปิ้นออกคลื่นเดียว เมื่อก่อนนะ อ๋อ เปิ้นออกตึงสามนั้น ปกติเต๊อะ มันเหลือคลื่นอะหยังอะ คลื่นปะ ไปตางไทย 200 นั่นนะกะ 102 กะ 102 ไม่ใช่ 102 นะ 102.0 หมู่นั้นเปิ้น แต่คลื่นเปิ้นมีอยู่ แต่เปิ้นคงจะอันระงับไว้ก่อน เจ้า ถ้าระงับแต่เปลืองไฟเนาะ เออ ขอบคุณนักๆ เนาะแม่เนอะ เจ้า สาธุ เอา หอมสักปอนเนาะ ฮะ หอมสักปอนนะ เห็นเลย หอมสักปอนได้เลย เอ้ย โอนหื้อเนอะ สาธุ บุญฮักษาเนอะ เจ้า เจ้า นมัสการ ปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ ร่วมโมทนาบุญปิดทองพระเจ้า หลันใจ๋แหม 1,000 บาทเนอะ ขออนุโมทนาขอบคุณตวย ไหว้สาต้านเจ้า ว่าตี้ต้านเจ้าคุณละปูน เออ เปิ้นเข้ามาส่องตวย ต้านอาจ๋ารย์เจ้า ต้านอาจ๋ารย์พระมหาประสิทธิ์ วัดจังก้ำ เข้ามาร่วมหื้อก๋ำลังใจ๋ตางสถานีมรดกธรรม กราบขอบพระคุณในเมตต๋าเนอะ ตางวิทยุ ตางโทรศัพท์ ใผจะอู้ตวยแหมเข้ามาเนอะ วันนี้ทดลองออกอากาศตางสถานีมรดกธรรม ต้านอาจ๋ารย์ ผอ. 104 ทดเวลาหื้อแถม 15 นาที ผ่านไปละ 3 นาที ใผฟังตาง 104 อยู่ก็ดี หรือเข้ามาตางสถานีมรดกธรรมตางเฟซบุ๊กก็เข้ามาได้เนอะ หลายต้านหลายคน ต้องขอสุมาตวยเนอะ เพราะว่ามันใหม่อยู่ ก็เดี๋ยวจะปรับปรุงเข้าไปตางเฟซบุ๊ก ตางสถานีมรดกธรรมแหมกำ โอ้ วันนี้ป้อเลี้ยงตกรอบเปิ้นเนอะ โอ้ย เอ้า เจริญปอน โอ้ วันนี้จัดเต็มตี้เนาะ เออ วันนี้ตึงเฟซ ตึงไลน์ ตึง เออ ออกหมด จัดระบบใหม่เนาะ ออนไลน์อย่างตวยเนาะ เออ วันนี้ โอ้ ไปงานก่อ ทำงานก่อ เออ มาอยู่ครับ อ๋อ รถอยู่ครับ อยู่ป่าเอวนะครับ อ๋อ ขาล่องก่ะ ครับ ขาขึ้น ครับ กำลังล่องอยู่ครับ อ๋อ เออ เออ อนุโมทนา ครับ แคล้วคลาดปลอดภัย บุญฮักษาเนอะ ขอบคุณบารมีพระแก้วเจ้าสามประการ คุ้มครองท่านนะครับ สาธุ ดีมีสุข สาธุ รักษาสุขภาพนะครับ เออ เช่นเดียวกั๋นเนอะ ขอบุญบารมี ครับ ปกปักฮักษา ป้อเลี้ยงตวย กำลังใจครับ เออ อยู่ดีมีสุข บุญฮักษาเนอะ ไหว้สา ไหว้สาครับ โอ้ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้าพระอาจ๋ารย์ วันนี้มันชัดเจนดีเนาะ เสียงแจ๋วเลย เจ้า ก็เสี้ยงน้ำบะนาวไปแก้วแล้วนะเดี๋ยวเนี้ย ไม่ใช่ ไอ้คลื่นมันน่ะ คลื่นมันน่ะ อ๋อ มันแล้วแต่สภาพอากาศ แหมกำแหม ลมฟ้าอากาศ เจ้า วันนี้ชัดเจนเหมาะเลย โอ้ แต่ทำเหมาะ เจ้า วันนี้เหมาะ ใสแจ๋ว ผอ. นั่งยิ้มหั่นน่ะประเดี๋ยวนี้ ฟังจาก 104 อยู่เนาะ 104 เจ้า 104 อยู่ละปูนเนี่ยนะ เออ ฮับได้อยู่เนาะ ชัดเจนอยู่เนาะ วันนี้ชัดเจน วันนี้เหมาะเลย เออ เจ้า อี้กะ ได้แจ้งมา ผอ. เปื้อได้ปรับปรุงเนาะ เจ้า ไหว้สานะเจ้า สาธุ อนุโมทนา จากละปูน ฟังจาก 104 ชัดเจนดี ขอขอบคุณเนาะ อ้าว ใผจะอู้ตวยแหมเข้ามา เดี๋ยวเวลาแถมหน่อย ปกติเนี่ยจะจัดกั๋นเถิง 7 โมง วันนี้ตางต้าน ผอ. ได้เพิ่มเวลาหื้อ ก็ได้มีโอกาสมีเวลาอยู่กับญาติโยมศรัทธาเนาะ ได้อู้ได้จ๋ากั๋นหน้าไมค์ ขอบคุณเนาะกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สันทราย ร่วมโมทนาบุญ ปิดทองหลวงป้อพระเจ้าตันใจ๋ ครูบาศรีวิชัย หลวงพ่อสด แล้วก็สมเด็จโต หลวงปู่ทวด ได้ร่วมโมทนาแถม 1,000 บาท ก็ขอบคุณตวย สถานีมรดกธรรม ฮู้สึกมันจะแวบๆ เป๋นเตื้อ เดี๋ยวต้องถามผู้รู้ เพราะว่ากำลังเปิดวันนี้ แฟนรายการคงจะยังบ่นักเตื้อ หรือว่าตุ๊ลุงเปิดบ่จ่างบ่ฮู้ ก็เข้ามาหลายท่านหลายคนอยู่ เข้ามาชมมาส่องผ่อ มาหื้อกำลังใจ๋ ก็เปื้อตวยใจ๋ หรือว่าเอาใจ๋ญาติโยมเนาะ บางพ่องก็ โอ้ ได้ยินตุ๊ลุงกะในสถานีวิทยุตั๋วเป๋นๆ เป๋นจาใดบ่ฮู้ หันก้าวิญญาณ ได้ยินก้าเสียงบ่หันโตอะ นี่แม่ตังละปูนอะ เปิ้นจั่งว่า วันนี้ถ้าใผมีโทรศัพท์เข้าไปตี้สถานีมรดกธรรม ตี้เฟซบุ๊ก ก็จะหันตึงตั๋ว ตั๋วเป๋นๆ เสียงเป๋นๆ สดๆ ร้อนๆ จากเตา มีอยู่ก่อ ใผจะอู้ตวยพ่อง เข้ามาได้เน่อ 0817836540 0817836540 เข้ามาแล้ว เด็กหญิงศรีนวล รัญจวน เจริญปอน ฮัลโหล เจ้า วันนี้ฤกษ์ดีเนาะ วันนี้ฤกษ์ วันนี้ฤกษ์ดี เออ ฤกษ์งามยามดี เปิดสถานีใหม่เนาะ เจ้า เจ้า วันนี้จ๋ำเป๋นได้สุดหล่อทุกวันเนาะ